မြတ်ဗုဒ္ဓအိအနုတ္တရောပုရိသဓမ္မသရတိခုံတော်လောကမှာဂုံတုဝိသေသရှိတဲ့ပုဂ္ဂိုလ်ရဲ့ဂုံတုဝိသေသဆိုတာအလုံးကအတိမပြုပြီးတော့ထုတ်ဖော်ချီးကျူးပြီးပူဇော်ကြတယ်ဆိုတာသူတို့ကောင်းတို့ရဲ့အစဉ်လာတစ်ခုပဲပူဇာရဟေပူဇယတော်ဆိုတဲ့ဒေသနာတော်မှာပူဇော်တိုက်တဲ့ပုဂ္ဂိုလ်ကိုပူဇော်တဲ့ပုဂ္ဂိုလ်ရဲ့ကုသိုလ်ကောင်းမှုဆိုတာအမြဲတမ်းမှကြီးမားတဲ့ကုသိုလ်ကောင်းမှုတစ်ခုဖြစ်တယ်ကိုချမ်းမြသာစီမြို့နယ်မှာဝိဇယရံသည်ဆလေကျောင်းတိုင်းပရဏနာကဆရာတော်ဖရာကြီးကိုနိုင်ငံတော်အစိုးရကဆရာတော်ရဲ့ဂုံအကြီးချင်းကိုအတိမပြု၍ပူဇော်တော်အဖြစ်အဘိဓစ္စာအကမဟာတတ္တမဇောတိကာလို့ဆိုတယ်သာသနာပြုဘွဲတစိတ်ထဲမှာအမြင့်ဆုံးဘွဲတစိတ်ကိုအမြင့်ဆုံးဘွဲတစိတ်ဖြင့်ဆရာတော်ဘုရားကြီးကိုပူဇော်တာဆရာတော်ကြီးမှာရှိတဲ့ဂုံရည်ချင်းတွေဟာဒီတည်းမကရှိတယ်ပေါ့သို့တော်နိုင်ငံတော်အစိုးရကအတိမပြုလိုက်တယ်အဘိဓစ္စာဆိုတာအလံတကွန်နေထဲမှာအမြင့်ဆုံးအလံတကွန်ဆိုတဲ့အဓိပ္ပာယ်အလံတော်ဆိုတာအလုံးကလေးစားကြဒဇဆိုတာအောင်းလန်တကွန်အဲ့ဒီအောင်းလန်တကွန်နေထဲမှာအမြင့်မားဆုံးသောအောင်းလန်တကွန်လို့ဆိုရဲအောင်းလန်တကွန်တစ်ဖွဲ့လောကအလယ်မှာအမြင့်ဆုံးအဆင့်ကိုရောက်နေတဲ့အကမဟာတတ္တမဇောတိကတတ္တမဇောတိကဆိုတာဗုဒ္ဓမြတ်စွာဟောကြားမှုတော်မူခဲ့တဲ့သူတော်ကောင်းတရားတွေပြန်ပွားအောင်ထွန်းကားအောင်လူတွေရဲ့နှလုံးသားထဲမှာသိရှိနားလည်အောင်ဟောပြောပြတာဆုဆုံးမခဲ့တဲ့ဆရာတော်ဘုရားကြီးရဲ့သာသနာပြုလုပ်ငန်းကိုခုံပြုသောအားဖြင့်တတ္တမဇောတကဤတတ္တမဇောတိကသူတော်ကောင်းတရားရောင်ကိုထွန်းပြောင်စေတဲ့နေရာမှာအကမဟာအမြတ်ဆုံးချီးမွမ်းတိုက်ဆုံးဆိုတဲ့အဓိပ္ပာယ်ရတဲ့အဘိဓစ္စာအကမဟာတတ္တမဇောတိကာလို့ဆိုတဲ့သာသနာပြုဘွဲတစိတ်တော်ချီးကျူးပူဇော်တာဒီတည်းမကမြင်မာတဲ့ဘွဲတစိတ်တော်တွေပဲဆရာတော်ဘုရားကြီးကထိုက်တန်တဲ့ပုဂ္ဂိုလ်ဖြစ်တယ်ပေါ့သို့တော်အတိုင်းတာတစ်ခုရသာသနာတော်ကိုထွန်းလင်းစေတဲ့သာသနာပြုပုဂ္ဂိုလ်တွေထဲမှာထူးခြားမွန်မြတ်ပြီးအောင်းလန်တကွန်တဖွဲ့အမြင့်ဆုံးအဆင့်ကိုရောက်နေတဲ့ဆရာတော်ဘုရားအဖြစ်အတိမတ်ပြုပြီးတော့ယခုလိုပူဇော်တာဟာပူဇော်တိုက်တဲ့ပုဂ္ဂိုလ်ပူဇော်တာလို့ပူဇာစားပူဇာနေရနံဆိုတဲ့မင်္ဂလာတရားတော်တွေထဲမှာလဲပူဇော်ရတဲ့ပုဂ္ဂိုလ်ပူဇော်တာဟာကြီးမားတဲ့မင်္ဂလာတစ်ခုပဲအကောင်းဆုံးမင်္ဂလာတစ်ခုကုသိုလ်ကောင်းမှုတွေထဲမှာလဲထူးခြားတဲ့ပုံညဝိသေသဒီလိုဖြစ်တာမြတ်စွာဘုရားရဲ့တပည့်သားတွေထဲမှာဘုရားမြတ်စွာရဲ့သာသနာတော်ကိုထွန်းပြောင်အောင်ရှေးတန်းကနေဆောင်ရွက်နေကြတဲ့ဆရာတော်တွေကိုနိုင်ငံတော်ကအတိမတ်ပြုပြီးတော့ယခုလိုပူဇော်အဲ့လိုပူဇော်တာကိုပဲထပ်ဆင့်ပြီးတော့မြို့သူမြို့သားတွေဆရာတော်ကြီးညိုမိကိုလေးစားကြတဲ့တပည့်တက္ကရာကမတွေကထပ်ဆင့်ပြီးတော့ဂုံကျေးဇူးကိုပူဇော်ကြတာပေါ့
Erelu puso jeha. Chimare mengala kudu jitaku pseyo ya maka. Puso daite pogo, puso jempse. Yala re ponya widi dasura. Esa viyari ke ngoram yaka. Imita mabi ke nasi. Dain dare kune tama pobyalu miyana ine kudu kongu miyu. Yasi reelu tiru suram. Pokala widi do sanita bolu sura dai. Loka jima tu cha pyo miyau bi amya ye jo sao ye de pogu ru pogu miya de ye jao. Tiyare tire dain le adi ma pyo le. Kuda ma dabe se jemba rahale. Sarabhyaji ko puso rave. Dhamma ne puso ra. Dhamma dabe se jemba bi amada dana dhamma dana lo de. Kudu shini yo. Daya la yao na yujare daya na brita deyo. Mimiro yasi tare kudu kamu bhyen. Sarabhyaji ko puso jara. Puso re sore. Uti jene. Di puego, pilo tapsa doja. Evidama tu kere lunga na kulu. Tapien di lu puso raide pogo, puso re suraha. Niyarai ma shini da la lo so, niyarai ma shini na ma hogu. Puraye soma yatare pogo rida. Di lu puso mu, di ma piu mu, loja tapsa debo. Sarabhyaji at Dila Gong, the Mari Gong, Jenya Gong, no sore. Tadanar on it, Sapiro. Yadin Yarai de Koyi deha. Imdamam Yadi de Tidamaga. Puzo dai de lo surago. Poyido de re. Tishi nale taja. Dilo Tadanar on go Tumpion say nine neck. Ji chen si de tuan piang on lo de bo gu ru bo gu mia de. Ta da na ro ma ma bo wu su lu si. Di ba wen jin de ku lo ha. Mi mi ni ra miu we chi ma. Di a da ma li yang gu ma di ja lu. Po wa ki yi shau lan e ka ma. Shau di ne lan la ma shau di ne lan la. Lo di ne lo la ma lo di ne lo la su ra. Tinai bo emdama kee mare. Yama nenga ma kulu. Chizu chima lare. Siaro pia jiri ye. Aji chenya. Yama nenga ngu tandra sati yau lare nga sabi. Ni bounda tong yo kala ti. Yama lumiuri ye. Jinne nalone ma. Pia dia tanga lusure. Yara na doma ute tare. Adi te yaha. Mie mazwa tisi nevi. Yama yin jimu ne. Tadana ne. Yama yin jimu sura. Kwe me yao. Drepe tadalu. Yama lumiuri en nalongare ma. Gay miro nir. Yasav yaye soma ga de cham. Yama yin jimu ga de chalu. Kwe chalu yanai ne. Daida mahodo. Kwe chalu yasa gauna mahodohu. Myama yin jimu di vilin borai soma di vilin. Myama yin jimu lu. Dilu pshit nira mo. Erilu pshit chen ha. Akulu seara vyaji di ye. Jesu lu. Dilu pyom. Jesu sara. Jesu diyaku dita de poko rai ha. Kong Jesu gu mimiro tanai ne dainda taku ya. Puzo jare, tigini di adama apshende, fonyiro le puzo rave lu, saitema matan tinta. Dajamo tigini di madhve in kanagu, kuna puzo apshende lu. Puram yaswa ye, kono jesu rarego, maya piro. Kuna vidaita, konushin pite, tigini siyaro piyaji gule, Puso jaya mahapo. Yabura yi. Anodaro purita dhamma tarati. Kono sura.
Ala bora bata wendura zini tishi nale tajare kongyi tekuwe. Yamali wiyuri ngese tawnye kalei wakane sabiro. Iti pito surago yashi cha. Toto bali abhi yashi tato le. Anda debe. Chajanana tire boguwaro. Yakai non de miyala memetemu. Mimiro kogwe sika nire. Pura miyaswaye. Kong yi chene gule tishi nale den. Pura lo biolo yare. Dilo yi chene ha. Pepo goma mashivu. Korma pura dasuda lendi yi chene shire. Dilo biyo. Kong yi bonga nade. Di yi chene shira maho hu. Kudo kamu shilo. ကောင်းကင်ဘုံရောက်ပြီးတော့နတ်ပြမှာဖြစ်နေပြီမဲ့လို့ကိုကျင့်တိလာအားဖြင့်ရောတမာရီအားဖြင့်ရောပညာအားဖြင့်ရောမြတ်စွာဘုရားနဲ့တူဖို့ဆိုတာဝေးအနိဒောင်မှာမနိစပ်ဖို့လို့ဒီလိုပြောအဲ့ဒါတော့ကွာလန့်တယ်လို့ပြောလို့ရတယ်ဒါကြောင့်မို့လို့လူမင်းနာမင်းမြမမင်းတွေက ယသဗျာရဲ့ခြေတော်ကိုဥညွတ်ပြီးတော့ရှ िख ိုးကြရတယ်လေးစားကြရတယ်ဖျားပွင့်မှာအမှန်တရားကိုသိကြတယ်တပည့်စကြတရားဟောတဲ့အခါမှာကောင်းကင်ဘုံမှာတက်တန်းရှိကြစွာဇံရဲ့အစွမ်းတကိုးနဲ့နေထိုင်ရတဲ့ဗြဟ္မာတွေဟာ တပည့်စကြတရားနာလိုက်မှအမှန်တရားသိပြီးတော့ဓမ္မစက္ခုဆိုတာရရှိပြီးဆက်ရှိကလေးတော်ဗြဟ္မာတွေဟာတရားတို့တရားမြတ်ကိုသိခွင့်ရတော့ကြ။ယသဗျာမပွင့်ခင်ကတပည့်စကြတရားမနာခင်ကသစ္စာလေးပါးဆိုတာသိကြတာမဟုတ်ဘူး။ယသဗျာရှေးဥစွာထုတ်ဖို့ဟောကြားလိုက်မှဒီဗြဟ္မာဆိုတဲ့ကောင်းကင်ဘုံကတကူကြီးတဲ့ ပုဂ္ဂိုလ်တွေဟာလည်းပဲသစ္စာလေးပါးအမှန်တရားကိုသိရှိရပြီ။တဏှာဝကလွတ်ခွင့်ရသွားကြ။အနုဘုဆိုရင်တဏှာတွေကထွက်ပေါက်မရကြဘူး။မရရုံနဲ့မကဘူး။ညမတကားမှာရှိတဲ့အတိုင်းပြမပြေမတဝင်းဝင်းဝဲစခြင်းမှာတရှုပ်ရှုပ်တယ်။ဟော။အခုပြမကြီးဖြစ်နေပြီပဲ။ကံကောင်းကြောင်းမလားလို့အာဟုတုတွေမကုန်သေးသည့်အတွက်ကြောင့် အဲ့လက်ကျုံးလာတဲ့အခါမှာဝက်စခြင်းထဲမှာတရှုပ်ရှုပ်စားနေတဲ့ဝက်ပုတ်ကြီးလည်းဖြစ်သွားနိုင်တယ်လို့ဒီလိုပြောတာပေါ့နော်ပြမပြစ်တော့နှကင်းကြီးနဲ့တဝင်းဝင်းနေပြီးတော့ဝက်ပြစ်တဲ့အခါကျနေရွက်ကလေးတစ်ဖြက်ဖြက်ခတ်ပြီးတော့ဝက်စခြင်းမှာတရှုပ်ရှုပ်စားနေတဲ့ဝက်ဒီလိုလည်းဖြစ်လာတယ်ပြမကသေပြီးတော့ချက်ချင်းတော့ဝက်မဖြစ်ဘူးပေါ့တန်တရာထဲမှာလဲတဲ့အခါမှာ ສົງຍີສັນຍີອະຕິມະຈະບວະຄະຍີຫັ້ນຖ້ວບບໍ່ຍາດດີດ້ວຍຈັ່ງບໍ່ອະສິດມິນແນ່ປົກກະໄວ້ພິເສີນົາສົງຈາຍອောက်ດັນອောက်ດັນປ່ຽນຍောက်ຕົວແດ່ອຂາແລ້ຊິເດບໍດີລູສູລະບໍເອຍັດສໍພະຍາດຍານາໄລຍາແດ່ອຂາຈາລະມາທະມະສັກຄຸສູລະຍາບີຕຣຸຍາດຖ້າແດ່ອະຈີນີ້ດຄູຫັ້ນຊໍຈະຕົວຈິນບໍ່ຊິດໍບູປ່ຽວອາແມ່ຊື ပြမပြေမှာတဝင်းဝင်းကနေပြီးဝဆခြင်းမစင်းတော့ဘူးလို့ဒီလိုပြောမှာပေါ့မြတ်စွာဘုရားရဲ့ကျေးဇူးတရားတွေဟာသူတို့မှလည်းအများကြီးရှိတယ်ပေါ့နတ်တွေဆိုတာပြမလောက်တကူကြီးတာမဟုတ်ဘူးအလုံးလူမင်းနမင်းတပည့်စကြတရားဟောတဲ့အခါနတ်တွေကအသင်ချေလူသားတွေကတော့ရှင်ကုန်တင်ညာတပါးပဲဓမ္မစကုဆိုတဲ့ တရားမျက်စိပွင့်လင်းပြီးတော့သစ္စာလေးပါးကိုသိသွားတယ်။ဉာဏ်နဲ့ပုဂ္ဂိုလ်တွေကမသိသေးဘူး။လူသားတွေကပိစဝကေငါဥဒါလင်းမြတ်စွာဘုရားရဲ့တရားဥကိုနာခွင့်ရကြတယ်။တူဦးတဲ့တာလင်းအသိဉာဏ်ရသွားတယ်။တဏှာဝကထွက်ဖို့လမ်းစပေါ်သွားတယ်လို့ဒီလိုပြောအောင်။အေးဒါကြောင့်မို့လို့လောကမှာဖျားဆိုတဲ့ပုဂ္ဂိုလ်ဟာဒီအရေးချင်းနေရှိရမယ်။
ที่ยิ่งเชื่อไม่ใช่หรือเช่นก้าวเองก็นับเพียบเชื่อสิบจะมาเพียบเชื่อสิบเราไปดูจีจีที่ยิ่งเชื่อไม่บาปุสุลุเช่พยายามดูตามมาดูไม่ยากุพยายามดูตามมาด่าฮะส่วนเด็กกูตามมาด่ามโหฟูบาปุตามมาด่าเราสอดีญังกูตามมาด่าพุทธะสุระที่ดูโลกได้ไปยาก ปาริโกตีราโรโลโซทศลีบามาเดียวตีราเอจันเนนนัดเดียบมาเรื่อยๆกูจีจินชีเลยไหมเราไปเรื่อยๆกูจีจียาสับยาลูดีนยามชีจาวดีนยามชีเรื่อยๆพวกกูฮะมาชีวูพี่มาพี่ยาวนี่แม่รวยมาเนี่ยปากกาพี่มาอีรูสุราดาวชีดีรา แต่จะบอกพระราชสุดีมาอดีตเนี่ยอเมียนมาส่งปกุศลพระบัณฑิตวิญญาณสินิกาพยายามโยงจีเรศสุดีมาตัดเดียดที่ทางด้านตาบอดเองนู้นสุดใดยศพยายามอดีตเนี่ยโยงจีระส่วนนี้โยงจีระที่ลูกพี่เราไม่รู้ตัวโยงจีระที่พี่เราไม่รู้ อดีตยังโอยงจีระอดีตยังเราสันติที่ทำไม่ใช่ตัวกูสุระอดีตยังเราสันติที่ไม่ใช่บุอดีตยังเราสันติที่ใช่ไหมอดีตยังสุเรสันติโกมิวาตาเลยมาเดียวพอทุกในนับเช่นเดียวเอ็งได้จำบุยศพยาที่เก่งกรมยาเย่กงโนเจซูโรดีเรื่องไหม อันนู้นเราปุริตาธรรมตาระที่สุดเลยกงโนฮะที่นิชชาปาละปุริตาธรรมะลูกสุราสมาได้เจตระวะปุริตาสุราอเมียวดารีจียุนยันอะมาบูเด็กเลวเมียวดายินยุเนสุยเนเมียวดมีรีเดบาเวนดิลุสุลุระตัวโตปุริตาสุเรสกลาวฮะ ตัวว่าอารมณ์กูจะพิจารณาสักลูกไหมกูจะพิจารณาสักลูกอยู่เลยปุริตาธรรมะสมาได้เด็ดตัวว่าตาระที่สมาเช่นเจ้าสมารมุตตะเราพยายามสุดละตัวดูเป็นบีตัวดูตีบีอะไรกันนี่เรื่องพวกมีมหัศว์ สมาได้เด็กปกุสมาได้ปกุโลกามามีมาสมาพามาสมาสุดเลยปกุเรียยันพิยาโลกาตระวารีมาเลยเบมีมีด้วยเส้นทางอะไรอ่ะจ้าภาษาอังกฤษจะนั่นเองพี่ส่วนจะนั่งก็มีผิวบีร์ยันพิยาจ้าอยากรู้คนเดินสีอะไรส่วนอยากรู้คนเดินก็มีผิวบีร์ยันพิยาจ้า ปัญญาโกงูอาจารย์บิวบีโรเลยยัยปิยาจารย์อัลลัมมันโนเดนัมมันโนลุสุระมามานาเรตเจจ่าเตปิโรยัยปิยาจารารีเอริลูยัยปิยาบีโรไม่ยิ่งไม่เจ็บเช่นนี้เลยปกุริโอยาสวาบยาสมาเรสุระอากูเกิดสมาเรสุระยัยสมาราเลสีเรนู ยาสวาบยาใหญ่สมาราโมบูนั่นแหละอ๋อตัวบ่าวอ๋อดีนี่ยาบีเลยมาเย็นเจดอ๋อสมาใช่ใช่เนี่ยปกุยเย็นเจดอะไรตัวนั้นขึ้นทันเนี่ยปกุฮะไม่ตัดแต่ยาวตัวเลยที่เราสรุปแล้วสุดท้ายเนี่ยปกุเดียวฮะก้ามมันตัวเอริลูสมาได้แต่ปกุสมาเรสุริเทมียาสวาบยาฮะอัตตาสมัย อาตาสงสุรมยศวิญญาณเนี่ยดูเรื่องปกุโอชินิโลลาสมชิวูดูเรื่องลูมาพิโอเนี่ยอันนี้น่านิสัตเตปกุโรมชิวูโลดิโนสุโลแต่จะว่าอนุตระอาตาสงสุดีมาที่เนี่ยมายศวิญญาณเนี่ยดูเรื่องปกุริชินิโลเอริเทมัยอาตาสงโลดิโนพิโอรามหัพพู เลยมาเย็นเจ้าสมาร์เรนียมายศวิญญาณจะว่าด่าทุ่งชนเทมีสมพิเดลุดิโนสุโลราม
อนุตตรปุริตธรรมตารถิสมมาไตรเตตระวาโกสมมาเรณียามาอธุชนสงเมไล่มาเย็นเจอองสมมาเรณียามาตาลนสงอธุเทยောက်เดปุคคุဖြစ်ပါတယ်လို့ဒီလိုဆိုတာအေဒီနေရာမှာอนุตตรเนี่ยปุริตธรรมตารถิဆိုတာကို ဒဂရာတွေမှာအနုတ္တရောကိုဂုံတော်တစ်ခုပုရိသဓမ္မတာရတိကိုဂုံတော်တစ်ခုလို့ဆိုပြီးတော့ပထမနေ့ခွဲဖွင့်လိုက်တဲ့အခါဘုရားဂုံတော်၉ပါးမဟုတ်ဘဲနဲ့၁၀ပါးဖြစ်တဲ့နေ့လည်းရှိတယ်အနုတ္တရောဂုံတော်တစ်ခုပုရိသဓမ္မတာရတိကဂုံတော်တစ်ခုလို့ဒီလိုနှစ်ခုခွဲဖွင့်တယ်နောက်တနေ့ကျတော့အနုတ္တရောနဲ့ပုရိသဓမ္မတာရတိနှစ်ခုပေါင်းမှဂုံတော်တစ်ခုအနေနဲ့ဖွင့်တယ်အဲ့ဒီနှစ်
ตาลายนะวิเปงะ มิจฉานิเกตาลายนะวิเปงะตกมาเลยเว้ยที่สักลงนี่ป่ะเรต้องโหสติยอกกาสริยานะอนุตตรปุริตตธรรมตารถิเนี่ยสมัตตะเตสมัตตะปกุริเด้มาไถฏันอจะสงสมัตตะตุโหลดิโลสรุปไถฏันอจะสงสมัตตะตุโหลญัสสะพะโหชิมวานะ เออตัมมันสมัตตะตะอนิธามิโหมหุอนุตตรปุริตตธรรมตารถิไถฏันอจะสงอุทุฏฐิยอกสงเปล่าเสียไม่ใช่อ๋อสมัตตะเนี่ยมาเล็งมาปัณณะสงสรเลยอธิบายเนี่ยอนุตตรปุริตตธรรมตารถิหลุดีนบกุป้องพี่တော့โสท้าเลยแล้วตะคู่เอ็งกุตระนิเกมาเกติตุฏฐันสว่าชื่อเลยไอ้เกติตุฏฐันมาเลยเว้ย ยัสสะพะยาโหนุตตรปุริตตธรรมตารถิหลุดีปุ้งตะปกโกตะบุฏแท้นี่เนี่ยเวคงเนาะตะคู่เด้นี่เนี่ยพ้นสู่ท่าล่ะปะสู่ท่าล่ะဖြစ်တော့เนาะนุตตรเนี่ยปุริตตธรรมตารถิมะคว้ชาเวเนี่ยตะคู่เด้อยู่ล่ะฮะดีปาลีတော့นะคู่เนี่ยปูပြီးတော့ใกล้นี่เลยสีเลียวเลยโปแล้วอธิบดีตึดต่อเลยหลุหลุอยู่ซะไหนจะရှိတယ်ပေါ့เนาะ ဟုတ်ပြီမြတ်စွာဘုရားကိုဘာဖြစ်လို့ဒီခုံတော်နဲ့ချီးမွှားရတာလဲတမန်အားဖြင့်မိဘတွေလည်းကိုသားသမီးကိုဆုံးမကြတာပဲအဲ့ဒီဆုံးမမှုမှန်သမျှတွေဟာတမန်အားဖြင့်ဆုံးမမှုမျိုးတွေကြီးပဲ တဏှာဩကလွတ်အောင်ဆိုတဲ့အတိုင်းတာအထိဘယ်သူမှမရောက်ဘူးဒါပြောတာเนาะပြောဆိုဗျာရဲ့ဆုံးမမှုကတဏှာဩကလွတ်သွားသည့်အထိအောင်ဆေးရဒုက္ခတွေအလုံးကင်းသွားအောင်ဆုံးမတမန်လူတွေဆုံးမလိုက်လို့ယဉ်ကျေးသွားရင်လည်းတဘဝပဲယဉ်ကျေးတာနောက်ဘဝပြန်ရိုင်းရင်ရိုင်းနေဦးမှာမြတ်စွာဘုရားဆုံးမလိုက်တဲ့ယဉ်ကျေးမှုကိုရသွားတဲ့ပုဂ္ဂိုလ်တယောက်ကတော့ဘယ်တော့မှပြန်ရိုင်းဆိုင်တာဆိုတာမရှ
ဖျားကိုမိသူမရှိဘူးမိသူမပြောနဲ့တူတူလည်းမရှိဘူးနိုင်ရှင်ပြစရာလည်းမရှိဘူးအစင်အားဖြင့်လေအလွန်ကွာလန်းနေလို့ဒါကြောင့်မို့အနုဒရောပုရိသတော်မှာဘုရားနုဒတိကိုပွားတာနော်ဖျားကောင်ကိုအာယုံပြုပြီးစဉ်းစားစဉ်းစားတဲ့အခါမှာတရားတရားတွေတိုးတက်လာကဲစဉ်းစားကြည့်ရအောင်မြတ်စွာဘုရားသခင်ကိုရောမြတ်ကဆုံးမတာ ဆုံးမတိုက်တဲ့ပုဂ္ဂိုလ်ဆိုတဲ့အထဲမှာတိရိစ္ဆာန်လည်းပါတယ်လူလည်းပါတယ်နတ်လည်းပါတယ်ပြမာလည်းပါမြတ်စွာဘုရားရဲ့ဆုံးမမှုကိုရသွားတဲ့ပုဂ္ဂိုလ်ဒီသာဝရယဉ်ကျေးတဲ့ပုဂ္ဂိုလ်ဖြစ်သွားတယ်။ဉာဏ်တဲ့ပုဂ္ဂိုလ်ရဲ့ဆုံးမမှုကိုရတဲ့ပုဂ္ဂိုလ်ဒီသာဝရယဉ်ကျေးမှုမဟုတ်ဘူးတရင်ကလေးတခဏလေးယဉ်ကျေးမှုသာဖြစ်တယ်။
ยาสาวยาเอ๋ยสมามุยาตัวลูกเชิงอะไรทาวระยินจีตัวอะไรปกปิดแกอารมณ์ดีจ้าเลยได้ไหมนาลากีริสินโซจีเบจิเป็นวิธารามินุอาซาดามินุมังกรไดมาสิบเว่มาต้องอยู่เรื่องสินโซจี ยันดูเรื่องทุกยันดูเรื่องเสาอุณหภูมิเช่าชูยันดูเรื่องด้านหลังเรื่องปมามะขะไต่ป่วยวันไหนเนี่ยเส้นโซจีเสื้อผ้าบีส่วนดูเรื่องใดใดบีโร่เสียดังอัลลอฮ์ไล่ลูกศิษย์ยันดูเรื่องยืดชนอยู่เชื่อมโอเน่ตัดดีกาวเน่เส้นยี่บ่ เอริเซนีกูอายุเด็กกูทับปีโรปูได้บียาสับยาส่งเงาเวลาเรื่องลำยานังอะไรเนี่ยส่งเงาเวลาเรื่องลำจามาติลูไม่ยันในเนี่ยนิยามอยู่ยาวมาที่เซนีกูอายุได้ปีโรลุไลท้าเส้นราชจีโรเราอันเนี่ยมีอะไรส่วนเส้นราชจีที่เซนีอะนกูกามา ชิวๆเฉยๆเนี่ยเส้นโซจีพี่เด็ดใช่ไหมอายุบาดได้เลยเด็กอาจารย์ตัวเรศโซจีไม่ใช่หรอกอายุเว้นตัวเด็กก็มั้งยันดูสิบเว้ยมาสูรุษีมีอะไรเอาเมื่อคันนี้เลยนาลากีริสินีโซจีในโซเรศเส้นโซจีเอริเซนีโกมีสวาบียานเนี่ยต่างกันเลยส่งอะไรเรื่องปีมาเต็งเสียไม่ใช่เรื่องลันจาร์เรามาดีเซนีโกลุไลท์ได้ เสียนานาสุราสุยินสิทธิอารมณ์ยาเลยเสียนีลานีราหูจีบีโรเสียนานาฮะยาสวาบียาบอมาเลยอารมณ์เช็คเห็นเนี่ยสิทธิ์ได้สิโรพยาหูสินทุดันมาติดเจ้าเลยแต่เจ้าหูตุกุไรเมติคามเอสวีโรพยาเสียเตยเดเอริเชยว่ายาสวาบียาที่เก่งกรมยานำเอาหนี้มียาบีโรเนื้อจีกบีโร ทองบีโร่พี่ล่ะเรศนี้ยาสวาบียาที่เก่งกรมยาเย่เมตตาแท้คันดีเนี่ยเมตตายาสวาบียาเย่เมตตาแท้พูดลอยได้เสียงเย่นั่นเราหน้าเรามายาสวาบียาเมตตาแท้ดีเลยยาวทวายอ่ะมูปีโยเนี่ยมันก้าวตุ้ยเย่ซีโซซีไม่ดีทว่าแต่แค่ท่านเนี่ย เส้นยี่ห้ายาสิไม่ปีรอบยี่หลาเรื่องเส้นยี่ยาสับยาก็มิดดันเนี่ยพันเจ็บปีรอปูไลเดียกามายาสับยาเย่อันนี้เลยยาวยาวเลยมาเย็นเจ็บปีรอยาสับยาโกโกลงวุบปีมยาสับยาโกสิคุวัชชาเรยินเจี๋ยหลาเรื่องเส้นเลยมาจีดกอมเสียตัว เออเนาะยาสอบยาก็ผ่านเนี่ยสมาราเราเนาะไม่รู้สิสกัดข้องมาแบบว่าได้ไหมผ่านเนี่ยสมาไรจ้าเราสอบไม่ได้เนี่ยสมาไม่ได้เนี่ยสมาวิมยาสอบยาก็เส้นยี่นับผู้เขาอู้ไทยเลวเล็ดอ่อนเนี่ยต้องได้ไปหรอไม่ไม่ไม่เนี่ยอาลูกพี่อาเปี่ยมมาไม่รู้สิไม่ เดี๋ยวข้าอยากเลยไหมมาเปลี่ยนมาได้มั้งลูกไม่ได้กรุณาล้วนชงเนี่ยสกานเนี่ยไม่จ่ายอะไรเด็กข้ามาเสียงยาพยากรวบอยู่บีน่าสบีรอเลยมาเย็นจีเร่ตัวนั้นประตูกูมาดูข้ามาปีรอเร่อันนี้ทำอยู่ยาวต่อจีโน่ อดีตเนี่ยไม่ใช่ผู้สูเรตเรื่องสังกูดาวสิทธิ์ยังลอยตัวองสมาร์ทีนี้ยังมีอันนี้เรื่องเรื่องสังเกตุปานเนี่ยสมาร์ทารงสอไม่ได้เนี่ยสมาร์ไรด์เออเราไม่ชอบอย่างนี้ไม่ได้ด่าเลยเราสนใจแต่จะบอกไม่ได้เนี่ยสมาร์ไรด์เลยไม่ยินจีตัวเลยนาลากีริเซนีย์ยังอ่ะเราไปดูมาทวดาทำอยู่มาเล่าด้วย ทาวระยินเจตัวเรอันนี้ทำอยู่ยาวตัว
ตัวเขาเนี่ยเสียงยิ่งพิจารณาแต่เมื่อสบายสมาลัยไหนมั้งถ้าโนตรอปุริตาธรรมดาที่สุดเขาอีเยสวาอาร์ดคือพยายามสุดาที่ลุยยิ่งพิจารณาเนี่ยตัวเรื่องตัวว่าเป็นพิเศษเลยมาเย็นเจ้าตัวที่ที่เอาสมัยเอ้เส้นเสียรี ส่งมาจ้าเลยวันนี้ส่งมาเสียงยิ่งทูจูเรนเนตุลันเนตุเนี่ยก็ปั๊บช่วงเนี่ยปั๊บน่าเจ้าลบไปแล้วเสียงก็ส่งมาจ้าละตัวลบท่ะยาสอบยาจ้าละเสียงยิ่งอับชาลีเนี่ยมานาเจ้าลบทำชีวิตไม่ได้สุดเลยส่วนอันเนี่ยส่งมาเลยท่ะเลยมาเย็นเจ้าตัวนะเวรกัน เส้นเสียรียายชนะยายในชนะเนี่ยเขาชนะเขาที่ชนะที่ยายพี่นี่เลยเส้นนี้จุรินเนี่ยเต้าทารุดาดูเนี่ยสิทธะกันเราแค่ทานนี่เราไหมแล้วสอบยานเนี่ยด้วยเรื่องเชิงอาสาบิโรสิทธะเลยมาเย็นเจดวารีลูกถ้าสันมุนาตะคือเว้ยพอนั่นคือลูดาริสมาเรลูสุเรกา โลกาลูดาเรมาเอริกเกะอาจารย์พี่อาจารย์อาจารย์นั่งส่งหาไปดูเลยส่วนเอ็งกุลีมาลาเอ็งกุลีมาลาเนี่ยกูว่าเราลูดาลูกาวดีเอาปะตัวพระเฮปุนาจีเอตามเองตัวเอ็นนามเอโกตัวพี่อาเบิดาเรอาเฮนตะกาเรไปดูกูว่ามันยังเซบุสุเรนนามเองมันยังเซดู ตัวเขาดูสุดเลยอเมริกาปีชาระเอ้อบ่าวเดมมาเร่บ่าวเดมมาเร่สุดละเดฟเฟลเลนเนี่ยลูดาตัวมาพิจารณาอย่างอ๋อปุ๊บดีกว่าเลวไหลถ้าเราโน้ตตัวปัญญาเต็มไปเลยจะเกิดตัวเสียจีกันเลวไหลถ้าเดฟเฟลเลนเนี่ยลูดาตัวมาบัวยาวตัว เสียใครลูกนั่นแหละลองตัดดีท่าเสียก่อนนะเนาะแต่เพื่อนเลยเนี่ยลูดาตัวมาพิจารณาตุกขมียาเป็นโอกาสเสียไอ้สมบูรณ์อดีตยามเป็นเช่นยังเดียร์ยังก่อนเนี่ยตัวเสียใครก็รู้มาหูมาแค่เนี่ยเสียไอ้ตัวตัวมาสิ่งอย่างตอนนี้ยามาลูกเสียเด็กใช่ไหมส่วน เอ็งกุลีมาลายะซาเจ้าเนี่ยยันจีเมสุรุษย์ปอริดาราโรลูยันพิอาเรฮารีลูดาซาราโรเยสเซเดจันโยเดสุระเบลูเรโรตุบเชกเรบวาเรกะจันทันเนจูเสียอิสุราโรลูเรมาปาระเดเสียอิตูวาดนาโรสุราชิดะถ้าจะมองดีกันนี้คือ ตาดาราเนี่ยจงดูเรื่องกันมาคุ้มใจกูวาดนาเลี้ยวแก้ขับไปแล้วมะก้าวเนี่ยเสียไอ้มะก้าวเนี่ยวาดนาสิเปลี่ยนมือลูกอันเดียบพอเอ้เปลี่ยนมือเราไม่เสียใจเว้ยเนี่ยจะช่วยบาปเยอะวาดนากูไม่ได้เนี่ยวาดนาบาลุลูกด่ากาวเนี่ยหาวาดนาบาตัวเราบ่มะก้าวน่าจะรอตายาไปไม่พอกูว่ากูเลยเปลี่ยนมาเปลี่ยนมือสิดีเสียไอ้สู้จีก็ อะไรกันสู้ไม่ดีผมว่าได้มากูยุบเยอะเสียเยอะพี่บีกูแต่หน้ามาสู้อะไรกันจะมาปงยี่ดีกูพี่บอกสินะเอ็งกุลีมาลาหาเราสู้ว่ายาวได้เช่นเดียวมาไปอดีตยันสีเรบกูพี่ต่อเลยไปเสียไอ้สู้เลยอ่ะป้าล่ะที่จะจับลูกตาจะมาบอกว่ายาวตัวเราแต่เกี่ยวกับเสียไอ้ก้อนเนี่ยส่วนยิ่ง เสียเราได้บอกว่าจะเพลินเนี่ยใจโดนน้องลงมาเขาบาบูเสียไอ้กองเสียงมะก้อนเนี่ยวาดนาพิซซ่าขันสีดีด้วยจ้าดูฮะที่เรียกว่ายาวตัวจริงเลยเอ็งกุลีมาลาสมาราลีเลชิโอเอ็งกุลีมาลาที่ตอนนี้พิจารณาตัวละเรื่องลูซุยเส้นเนี่ยลาเมียนเนี่ยลาไปดูมาลุ่มมาเบียวไปดูว่าลุ่มมาเบียว ตู้ตั้งใจเส้นเล็บเบี้ยอะไรเมียนเล็บเบี้ยหรือเอาเล็บไปมาขันไหนมูเปลี่ยวกล้วยเปลี่ยวสีเปลี่ยวเล็บไปหรือเปลี่ยวไปตู้เอ็นเล็บเช่นเนี่ยเด็ดเฟจจ้า
เราที่เอาตันสวามีเราจันทร์ยันพิจารณ์ไปกูเอ็มยาสวามีอะไรจวนลายอ่ะตอนกงลีที่คุกวานีบีด่าจีท้าวีเราเศร้านี่ละพิจารณ์เลยยาวๆตอนมัวพิเศษมีเราพิจารณ์ดานอะไรเขาด่าเอลูไล่เด็กเข้ามายาสวามีอันนั้นมามีลูกเนี่ยมีกูมามีอยู่ ผ่านเอวมาดูเราสู้คุกเข่นหลังเช้าเส้นเนี่ยหลังเช้านี่ตัวเว้ยเองกุลีมาลายาเสียกดเดลุมยาอ๋อหลังเช้าเส้นประมาณหลังเช้านี่เดลุอาเสียยาวมาไม่เอาท่าลูกว่าเราเช้านี่อะไรลูกเว้ยตัวอะไรพยานาหูยาวมันกันไหนยาสวาบยาเย็ดกูรอเนี่ยพยานาเลยแล้วมันมีบุพยานาตัวหาอควาวิอะ พระพุทธมนุษย์ลายไปไหมยศวิญญาปุ่มมันตัวนี้ได้เลยมันมีมันมีเรื่องข้าจะรู้มาติดชาติมันนะกูรอยันไหลสบิโรออร่าโอหิบิโรพิโอไหลด่าเอริมามยศวิญญาก็นั่งดอนเล็บีบาเมจิโรสุยงากายันนี่ด่าบาเรมีเมียพูดลูกบาเรส อันนี้สักเล่าง่ะตู้เย็นนั่งลงน้าอยู่ที่ตัวนั่งลงน้าอยู่ที่ตัวแต่มาบุกซูมที่บุตัวดิฉันสิเรบุกงาเย็นนี่ละบาร์เรมีเมียพูดลูกบาร์เรเมน่าเมียตีละบาร์สุดที่สุดเท่าไหร่ที่สักเล่าหนึ่งจ้าไรเด็กอะฮัตตัวนี้ยันนี่ดูว่างาเราเย็นนี่ละเมียพูดงาก็ยับบีออร่าจ้าเราเมียพูดลูกบาร์เรลูกพี่ออร่าเทียบเสียเด็กบุ เอริมาตุ้ดที่เจเนสัยจ้าวยาสาวยาวไม่รีบเอาเสียงพี่อ่างก็ยัดเดชสุราพาพี่ออกมาอีหลีเร่งงาก็ตุ้มยาเด็ดดีมันตัดเอาอากูดูเล่าดีกงยับไหลบีเด็ดตอนนี้ยามาเลงงายับไหลบีเมื่อกากูดูเล่าดีไม่ยัดเดียวตอนนี้ยามไม่ยัดเดียวงาเราจะไหลบีดูทีโลเดียวเนี่ยพี่ออกมาสัวเอริจารออกมาดูฮะ อดีตเนี่ยนี่เป็นตัวบีแล้วได้บาร์เรดารีลีรีแล้วนี่ก็พิจารณาไปพยายามมาดูทั้งแกจริงเลยอันนั้นยังพิจารณาสุดวันเนี่ยเอ็งกุลีมาลายาแต่ก็น่าเลยเดิมมาเวเลยมาเย็นเจดวาร์สกาเลยตัวเราเนี่ยเรนเลยมาเย็นเจดวาร์อะไรชีแต่ทำไมยุ่ยเฉยวิโรพิโอเรสกาสมาสกาเลียไม่ได้มาที่เอาเดิน เราว่าเย็นเจดวาระดูเราว่าเย็นเจดวาระวิมยาสวิยาทำมาอย่างพิเศษเต้ามีพี่อันนี้ดูเจ้าหน้าไล่ตัวเราเอ้ยเราที่เอาเลยมาเย็นเจดวาระเพดอมะตุ้มยาเด็ดตัดดามเราดอกดาวบุจะดอกหันไปกินนี่ริยาสาดียาสาดอกนาวิสานามีเดินเสียสะปานันสิวิดาวรปิดา เรียสัตย์ยามยับเสด็จเชิงอาสาบีตั้งรู้เรื่องสิ่งนี้เวทตั้งรู้ว่ากูมาตั้งมีเรื่องสุราตุมันมามีบาบูมันดีบาบูสุราเป็นตั้งรู้ว่ากูมาตั้งพูดดีลูกเย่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 ทาวราเลยมาเย็นเจมูยาตัวปุ๊ดส่วนเลยลูกส่วนยาบุรายส่วนเมย์ถ้าจะมุ่งยาสับยาโนดรอปุริตาธรรมตาเรที่ดูขอระ ที่เราสมานในเนี่ยปกติยามมันเชียวเอ๊ะประเดี๋ยวนี้ก็จะมีนี่รู้ตู้มีบาร์นี่รู้ตู้ดาตัวเรามาต้องยันนี่ละสมานไหมสมานไหนมูก็จะมีนี่เลยสมานว่ามูตัวบีรู้ยาสับยาจารุสกาลีจะคนเนี่ยเดี๋ยวเมื่อไหร่มาเย็นเจดว่าตอนเด่นในสังสีเดี๋ยวเอร่าจะมูนูตรอปุริตาธรรมตาเรที สมัยใดเด็กบอกกูสมัยเรียนยามาเราชุดเทปไปที่ลูกคนรู้วิธีเดาชิมาเนี่ยสมัยยังคนนอริกูอายุพี่บีโบราณนู่นที่ปวารีเข้ามาเอเรลูกปวายาคนนอริกูดุยบีโรสิ่งที่มาจินูลาดีดุยเอเรลูกมาวันนี้บริการบีโรอะไรฮะอะไรฮะอะไรฮะอะไรนั่นสิ่งก็ยาวเชียร์ยาวบีนี่เนาะโบราณนู่นที่สิบเชื่อมาโมฟูเนาะ พอเรานอนดีสิบชั่วโมงพอดีพันเนี่ยเวทวานนี่นะพยายามใช้มาเราบริสุทธิ์ได้ลุยป้อมอะไรตัวเราบริบัติเนี่ยนี่ดีลุยมีอันนี้เราจะช่วยเลี้ยงเนี่ยเย็บบีโร
ปริบัติเมียนๆอย่างเราได้ดูตรงสิเดอะไรเนาะถ้าจะว่าลูกโบราณเราได้กงปลาเลยสุดาพยากรณ์ยังอายุนี่เดียวจะคู่เจนจะคู่เจนได้เป็นนานเลยบีรอปลาเมียมาจูสีดาอะไรมาถึงแค่คงเนื้อเสียยาวอะไรเรามองกูสุดลุ้น ยุบีรอเอาลงยี่สิจุดทำไปสิมาเว้กูดูไม่ยาวุรอมหัวบ่ตัวเดียวเลยอันนี้ตาละยาวุสวะไม่ได้มาเข็นที่ได้จากมุพยากรงูอายุยี่สิบเนี่ยปกุไรมาเลี้ยมีมาสโลชิมามีมุนีพยาจีมันเอซอยดัวบีรอผู้จารผู้เรียกคำ สิ่งที่นั่นเราเนี่ยนี่อายุพิวบีรออรหันตามาตามุรอดคู่สิทธิ์คู่สิทธิ์คู่ลูกนั่นเราบุรีตาธรรมดาเรื่องที่สองอิงกุลีมาลาเลี้ยมาอุ้มสมมาลาอิดารุนาลังยีริสิญีเลี้ยมาอุ้มสมมาลาอิดารุเอเรลูกสันมูลาเรื่องที่บีรอยาสวาบยาเยยี่เช่นกงนอริเรมาสิยาวเมสุยเนาะถ้าเกิดกูโบราณนั่นตีบ สิจินุโมสุเรโบราณนั่นตีกรรมฐานเพี้ยละโบราณนั่นตีกรรมฐานก็ยิ่งเจนนักคุชิยะแล้วมันเด็กก็ตั้มปะหันตนัตตาสิจินุลาอ๋อพยากรณ์ว่าแล้วเด็กก็วิปัตนาตาสิจินุลาเรปิติริพเชอมปวาบีเอริปิติโกวิปัตนาชูไลโลชิโบราณนั่นตีเช็คกันเนี่ย พี่บอกอะไรพี่ดีกว่าวิบัติหน้าชูยังอันนี้บีโร่ยานับเชื่อตัวเรื่องปกุฎิมีอะไรสิที่เราสรุปแล้วพี่อากงก็อายุพี่บีโร่จินุเรศสิทธิ์ยาวโกนาร์เลเรคงนี่เรียกว่าอายุพี่บีโร่คงนอริกว่าอายุพี่บีโร่คุลุนั่นลงตัวเองสัญญาไหมพี่ดีพี่ลาดีที่เอาสัญญาไหมที่รู้เปล่าล่ะเนาะถ้าก็ลูดาเดียวก็สมัคร ดูดามาบูนาเทมาบาเวไม่ได้มาจันทร์ยันบีอะไรอาลาวกับบิลูจีก็สมาร์เรสุราเลยอาลุนดีจาราเวมันน่าตาวุสมาร์เรสุราเลยอาลุนดีอาลาวกับบิลูจีส่วนยังลงกุยยันไซเนบิลูจีอะยาสับยากะสมาร์เรลูดียาร์มาฮอบโยไลเดียกับเราที่ยินเจดวารุนสุโนปุระบดาวินีดาวตุลู พิจารณาเอล่ะตุลุสิทธะทายเอล่ะสันมุนายูวิโรจิยาอาลาวกับวิลูจิยามีสวาบยาบอมาเปล่าเลี้ยซาตัวเรศุระจิต้องหังวิสเรตามิกามากามาปุระปุระนมัตตามานอตัมบูดันธรรมดาสัตตุธรรมดานตุบิโรเรศกาตุบิโรอาเรตยวังอาเตยวังเดมิวันิเดมิว ตัวละเล็บเดียกมาเลยยาสอบยาเย่มันกันเนี่ยบูรพเชมุเตียรอมยาเย่มันกันเนี่ยธรรมะเชมุอเมียนอุทัยปันเซมบีโรชิโคบีตัวบาลเลยเปิดตัวบาลลูลูดวีโรพยาโกอุทัยท้าบาลเลยเปล่าเย็นเจดวารุงเกอีกนี่บูรพเดียเวนตุโรจินีที่สิ่งเดียวมีมวยท่า ทวีร้อยสี่ตัวบาลลูลูเอียนลูเดลลูลูยาสวาบยาโกเวอุทัยท้าบาลเลยพยากรณ์โนมีเรื่องตัดที่ยาวียาสวาบยาโกจินุเรศเสนเอมีเรื่องปูโซบาลเลยสุดเสนเลยนมัตตามานอตัมบูดันยาสวาบยาโกมีเรื่องสิโคนีบาลเลยลูกสุลูกวันเดียวนี้เดียวมิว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 ลงงานกัน การกิจสารีเนี่ยตัวละเรก็พยายามกูเชื่อคู่บีโรตัวนี้ว่าเลยสิ่งที่มาเอริลูมีสวาบยาโกที่แกกูสิ่งที่อายุเนี่ยมาเมียนสิคู่บีโรนี่ว่าเลยสุดาโกอาลาวกับดูจีอับโยจาระเอริลูที่อ่อนเลยมาเย็นเจดวาเรลูอันนั้นยังไงเนี่ยใครส่วนตัวเป็นมันเนี่ยยาวละเรปกุลีตัวเราเก่าเนี่ย ยัดได้ตัวเราเก่าเนี่ยเอริปกุจีรีสัญญาเย็ดได้จีรีเรื่องการก้าวหน้าตัวนี้เสร็จแล้วไรเด้อชูตัวตัวอะไรสิเด้อเช่นเจ้าของการบีฮอบเป็นไรได้สิเด้อ
เออแล้วตัวนี้เสกอะไรอ่ะมีอายุเว้ยยศวิญญาณจ้ะรอที่ขันยังคนลุจิกรุณาทานเจ้าเมตตาปวารณ์เจ้าสุริสิสวรรค์อะไรหุ่นรูดกูต้องอยู่ละมาบุญยศวิญญาณตัวนี้กางเวรามาบุญที่แก่กูเมตตากรุณาน่าเลี้ยงพ่อพี่เจ้าพี่ชายพี่อะไรอาลาวกับปิลูจิกู ยาสับยาสมารมุกเกิดถ้าจะมโนดรอบุรีตาจะมาตาเรที่คงยี่ฮะเอ็มดังมาทุชาร์เรคงยี่เด็กคู่เวลุที่เราจีนุสยาก่อนเอ็ดารินลาลุสโรโอ้ก้องเงินบ่มาประกาศสุเรพิมายี่ฮะแต่กูรู้จีวายี่ ทุกพันเจนเนี่ยลูกที่เราเทียนบีโร่ตัวนี้เลยพี่มาบุญยี่ฮะมาโอมานามาดีมาอยู่นี่เลยพี่มาอี้เยสวิยาก็เอ๊ะประกาศพี่มาจีก็มาอยู่เนี่ยอยู่ซาเรอยู่ซาเนี่ยละแล้วมันก็ปุ๊บปุ๊บสบีโร่จีมาเรกรุณาเดียร์เนี่ยพี่มาบีกูจ้าตัวเยสวิยาจ้าลาลาเลยมีอะไรอยู่ ไปเลยตอนกันดีบอกกันมาดีลาราฮะก้อนนั่นล่ะจีมาสบียศวิญญาณจูจูเรบอกคุกเข่าเบียร์วอร์กันลูกทับบอกจูบีรอดูว่าบาบีรอดูเช่นกอร์มาดีลาราก้อนเนี่ยฮอริบงฮะเนสซาดูว่าแต่เรามาไม่เปลี่ยนเลยบุแต่เรามาโมอุมนามาดีที่บงยาวลาลูเช่นแต่เรามา เราจะมาเปลี่ยนอะไรบุโอเจนอาเจนเตเจนเนี่ยเราไม่เอาไปหรอกในสัตว์เราเราผมเชื่อเลยเอเดนลูซีบีโร่นู้นเสร็จโจโจเรจะกาเลียเปลี่ยนอะไรอย่างนี้สบายกับบาเปลี่ยนอะไรตรงส่วนอีกแบบก็เป็นมาอีกอ่ะอามาอุนเดก้าอวิสัยเอลามูคันเนียร์ดาบลาหม่อมจันเนียร์มาดีร่าโซไลด้า มันดีเจนสุดเลยอวิชชาเดียกันล้วนโมทาลุล้วนล้วนมามารีพี่อ่อนนี่เลยมันมีอะไรบ่งยิ่งมีอะไรลุพี่อ่อนนี่เลยอ๋ออวิชชาก็ต้องว่าด่าอวิชชาเรื่องยาวนี่วาลามองยี่เรื่องยาวนี่วาลาลุที่รู้พี่อ่อนหรอพี่ก็จะมาเรียกทำมาไปถ้าก็มหาพี่มาจีเอเรื่องลุมาพี่อ่อนบ้านเนี่ยลุเว้นบีดองกังเวเดพยาวเราสงจารอประกาศพี่มาจีอ่ะเลชอตัว ตุยเอเดียซาเจ้าเนี่ยมีสัพยาเสียมยาตุ้มมีนาเรียกพี่อาพี่พี่มาพี่กูเป็นลูกกุดุรีลูกเขยลูกพี่มาพี่ยาวเดพากุดุเจ้ายาวเดยาวบีเนี่ยคำว่าเบรอมาดีพี่มาพี่ก็ตียาเมสุราดีบ้าตุยเอเต็ดดันเนี่ยผมบอกว่าเรื่องว่ามีสัพยาเนาจอมพี่อันบีโร่แต่คุ้มสิเส้นเท่าไรเดียข้าจารอตุบัวฮะเนสัตดูว่า ทาวราบุญยิ่งมหัศจรรย์ตัวตัวบ่าวนั่นสมันเล็กขันตัวเอเรื่องเล็กขันตัวนี้มีมันยาตัวดีที่อ่ะแต่กูจีเร็จจะมาอีเนี่ยเชื่อใจบีโร่ยศวิญญาคุณลูกเลยมาเย็นเจ้าอามันยาอุดีอ่ะสมันในส่วนสิ่งเดียวเพียงมาเรื่องเราจะกูจีจียศวิญญาเนี่ยเปลี่ยนใจเนี่ยคำ เราสมะคุกคีสิงานเนี่ยพี่เอาไม่สวยให้เดินสีบ่ดูดูปูเนี่ยขอรับบ่เนาะปูเนี่ยเดียวเดียวยศวิญญาณเนี่ยพี่มาเนี่ยพี่มาจีก็ตุ้งปงกวยเมย์เนี่ยตุ้งกูด้วยอังชาญยศวิญญาณก็สิงไล่บ่เอ๊ะพี่มาจีก็ ตีตีลีพันเซนบีโร่ปูน่ะยศวิญญาณตุ้งปูเนี่ยนี่อะไรก็น้องไล่บีโร่พอเท่านั้นส่วนตุ้งปูรู้ไม่ยาวน้าสมะทีมาลีเนี่ยส่วนตุ้งยาวเนี่ยนี่อะไรก็น้องยศวิญญาณทับยาตุ้งหาปูเกลือไม่ยาวยศวิญญาณเล่นเล่ยาวยาวยศวิญญาณก็ด่างอ่ะเล่งาปูเมย์ปูเมย์รู้สมีโร่ยศวิญญาณ มองยังสิเนี่ยสิ่งนี้เช่าในเราเดลิพันเซนบีแกนี้งาหูลงว่ามันมีมูสุลูชิน
Di mesiro bulu tema solo atang no beta de benani mamadi on lota. Oh, eso abia ye swanga. Yo guro mamien zia bu, yo mien tanya mo bu, no, yo mien tanya mo bu, yo mamien ya bu atang no jayam. Era ne, eso abia ga pung lai ta, pema ji ga beni ama shalom ya bu, todo, eso abia atang guro tu nare ma jahani. ยัสสะพะยาก็เตยาตะบုတ်ကိုရွတ်ဆိုပြီးတော့ဘဝေဝဟံဘယံဒိဋ္ဌဝါဘဝံစဝိပဝေတိနာဘဝံနာဝိဝေတိကိဉ္စီနန္ဒိဉ္စနာဥပါတိယိဆိုတဲ့ကာထာလေးကိုยัสสะพะยาကရွတ်ဆိုတာအေးအတန်တော့ကြားတယ်ယောက်ကတော့မမြင်ဖြမမျက်စိနဲ့ကြည့်တာတော့မမြင်ဘူးလူတွေမျက်စိဆိုတာဒါထားအတန်တော့ကြားဘဝေဝဟံဘယံဒိဋ္ဌဝါဘဝရဲ့ เจ้าเสียเจ้าผွယ်ลั่นผွယ်တွေကိုငါမြင်ပြီးတဲ့အခါမှာဘဝကကင်းပြတ်เสียဘဝကင်းရနိဗ္ဗာန်ကိုဒါမျောလင့်ပြီးတော့ဘဝကိုရောက်စေနိုင်တဲ့အကုသိုလ်တရားတွေတဏှာတာကတွေကိုငါဖယ်ရှားမယ်ဆိုတဲ့ဘဝေဝဟံဘယံဒိဋ္ဌဝါဘဝံစဝိဘဝေတိနဝိဘဝဆိုတဲ့ဘဝကင်းရကိုရှာဖွယ်ကြတဲ့ပုဂ္ဂိုလ်တွေရဲ့အနေအထား ဘဝနာဘိဝတိန်ဂိဉ္စီဘဝဆိုတာဘယ်ဘဝမှမကောင်းဘူးအဲ့ဒီဘဝတွေဘယ်ဘဝကိုမှဖြစ်ဘူးညာနိုးစရာမရှိဘူးတုတ်တန်တစ်ခုမှမြတ်စွာဘုရားဟောတာမစင်ဆိုတာနည်းနည်းလေးလေနန္နာပဲတဲ့ဘဝကလည်းဘလောက်သေးသေးဘလောက်တိုးတိုးပဲဘဝမှမကောင်းဘူးလက်ဖြစ်တည်းအချိန်ပိုင်းလေးရတဲ့ဘဝတော့မကောင်းဘူးနန္ဒိဉ္စနာဥပါတိယေ ဘဝပေါ်မှာတွယ်လာတဲ့တဏှာကိုလည်းအစွဲလံမထားဘူးဘဝပေါ်မှာညှင်းဝေးတယ်ဆိုတဲ့အကြောင်းမြတ်စွာဘုရားဒီကထာလေးညွတ်တာအတန်တော့ကြားရဲ့ရုပ်ကိုမမြင်ရဘူးဟောပြမာနဲ့စွန်းတကူပြိုင်တဲ့အခါမှာလည်းမြတ်စွာဘုရားကနိုင်လိုက်တာဘာကြောင့်နိုင်တာတုံးဆိုရင်တမာတိစွမ်းအားအဖြင့်လေမြတ်စွာဘုရားကိုမိတဲ့ပုဂ္ဂိုလ်မရှိဘူးဒါကြောင့်မို့လို့ ယသဗျာတခင်ကိုရောမြတ်ဟာတီလာအပြင်လေယသဗျာနဲ့တူတူဒီအနိကဆူတော်မှဝေးတယ်တာလွန်သူဆိုတာဘယ်မှာရှိနိုင်တူတူတော်မရှိဘူးတာတဲ့ပုဂ္ဂိုလ်ဆိုတာမရှိနိုင်တမာတိပညာအပြင်လေဒီတူတဲ့ပုဂ္ဂိုလ်တော်မရှိဘူးတာတဲ့ပုဂ္ဂိုလ်ဆိုရင်ဝေလာဝေးအဲ့ဒါလို့ထူးခြားပြောင်မြောက်တဲ့ဂုံကြီးတွေနဲ့ပြည့်စုံတဲ့မြတ်စွာဘုရားတခင်ကိုရောမြတ် တရဝါတွေကိုဆုံးမတဲ့အခါမှာအမြဲတမ်းထူးခြားတဲ့အနုတ္တရပုရိသဓမ္မတာရထိဂုံရှင်ဖြစ်ရတယ်။တကပါလုံးကအတိမတ်ပြုတ်ပြီးတော့မြတ်စွာဘုရားရဲ့ဒီဂုံဟာလူပုံကနေပြီးအထက်ဘဝတ္ထီအောင်ထင်ရှားကျော်ကြားတော်မူခဲ့တာဖြစ်ပါတယ်ဆိုတာတရားချက်ခင်သူတော်စင်ပြိဋ္ဌာန်ပေါင်းတို့ဘုရားမြတ်စွာရဲ့အရဟံသမ္မသမ္ဗုဒ္ဓဝိဇ္ဇာစရဏသမ္ပန္နောသူကတော်လောကဝိတု အနုတ္တရပုရိသဓမ္မတာရထိလို့ဒီခုံကြီးတွေဟာတကမ္ဘာလုံးဘဝဖုန်တိုင်အောင်ဗြဟ္မဖုန်တိုင်အောင်အလုံးထင်ရှားကျော်ကြားပြီးတော့လွှမ်းခြုံနေတဲ့ခုံကြီးတွေဒါဖြစ်ပါတယ်အဲ့ဒီခုံကြီးတွေကိုအာယုံပြုတ်ပြီးတော့ဘုရားတော်သတိကမ္မထံပွားများအားထုတ်ကြရမှာအဲ့ဒီဘုရားတော်သတိကမ္မထံဟာဝိပဿနာကျင့်စဉ်ကျင့်မှုရာအတွက်လည်းပဲအထောက်အကူတွေအများကြီးဖြစ်ပြီးနောက်ဆုံး ဘုရားနုဒတိကမ္မထံပွားများအားထုတ်ခြင်းအဖြစ်တရားတရားတွေမြင်မာလာခြင်းတတိတွေမြင်မာလာခြင်းကုသိုလ်တရားတွေမြင်မာလာခြင်းမြတ်စွာဘုရားနဲ့အတူနေရတကယ်လို့စိတ်ထဲမှာခံစားလာရခြင်းအကုသိုလ်မှုတွေရှောင်ကျဉ်လာခြင်းဆိုတဲ့အကျိုးကျေးဇူးတွေကိုမြောက်များစွာရရှိနေတာဖြစ်တော့ကြောင့်ဘုရားမြတ်စွာရဲ့ခုံးတွေကိုစိတ်ထဲနှလုံးထဲကလွှမ်းခြုံထားပြီး ဘုရားနုဒတိကမ္မထံကိုဖြစ်ပွားအောင်ကြိုးစားအားထုတ်နိုင်ကြပါစေကုန်သတည်း